လဲကူတွင်အသက်3နှစ်အရွယ်ကလေးငယ်အပါအဝင်ရက်သက်ခံရသူငါဦးမှာကျောင်းဆရာ PDF ကိုဝင်းစုဤမိသားစုဝင်များဖြင့် PDF ထောက်ဖို့လုပ်သည်ဟုဆိုကစစ်မှုရန်ဟောင်းနှင့်ပြူစောထေးများကတက်ဖြတ်သွားခဲ့ဆိုတဲ့တွင်ကိုတင်ဆက်ပေးပါမယ်။ရန်ကုန်တိုင်းလဲကူမြို့နယ်တွင်ယမန်နှင့်ညပိုင်းအသက်3နှစ်အရွယ်ကလေးငယ်အပါအဝင်ပြစ်ခတ်ခံရသည့်မိသားစုဝင်ကဦးမှကျောင်းဆရာလက်ရှိ PDF ကိုဝင်းစုဤမိသားစုဝင်များဖြစ်ကြောင်းမိတ်ဆွေအတိုင်းအဝိုင်းကအတည်ပြုပြောဆိုသည်ဖေဖော်ဝါရီလ22ရက်နေ့ည8နာရီအချိန်ရန်ကုန်တိုင်းလဲခုမြို့နယ်ရိတ်သာရက်ကွယ်မိခဝရီလေးလမ်းမြို့ကြီးကုန်းဘက်တွင်မိသားစုဝင်5ဦးကိုပြူစောထေးများပြစ်ဒတ်သွားခဲ့ကြောင်းပြစ်ဒတ်ခံရသူများဒေါ်ဆန်းရဲသားဖြစ်သူဦးမောင်မောင်သမီးဖြစ်သူမောင်ဝင်းရဲမောင်ဝင်းရဲဤသားအသက်3နှစ်အရွယ်ကလေးငယ်အသက်85နှစ်အရွယ်အဖိုးဦးအောင်မောင်တို့ကိုပြစ်ဒတ်သွားခြင်းဖြစ်ကြောင်းသိရှိရသည်အသက်ခံရတာကကျောင်းဆရာကိုဝင်းစို PDF ရဲ့ရောက်ခမမိသားစုပါမောင်ဝင်းတွေကကိုဝင်းစိုးရဲ့ဇနီးကိုဝင်းစိုးရဲ့သားလေးအသက်3နှစ်အရွယ်ကလေးကိုပါပြစ်ဒတ်သွားတာဓာတ်ပတ်သွားတဲ့သူတွေကစစ်မှုထမ်းဟောင်းနဲ့ပြူစောထီဆိုတာအတည်ပြုနိုင်ပါပြီဘလို့အတည်ပြုနိုင်လဲတော့မမေးပါနဲ့အဖိုးဦးအောင်မောင်ကသထုံကပါတထုံပြန်မှုလုပ်နေတော့အပြစ်ခံရတာဟုမိတ်ဆွေတို့ကပြောသည်ဆုံးသွားတဲ့သူတွေမှာအဖိုးဦးအောင်မောင်မောင်လေးကိုမောင်မောင်ညီမငယ်ကမိပိတ်မောင်ဝင်းတွေအကြီးဆန်းတွေတို့ပါပြတ်တက်ခံလိုက်ရတဲ့အထဲပါသွားတဲ့အသက်3နှစ်သားလေးကကျောင်းဆရာ PDF ကိုဝင်းဆိုနဲ့မိပိတ်တို့သားလေးတကယ်ကကျောင်းဆရာ PDF နဲ့အကြီးဆန်းတွေတို့ကအဆက်အသွယ်မရှိကြပါဘူး။သူကအိမ်ကသူထွက်သွားတာနှစ်နှစ်ကျော်ရှိနေပြီ။အခုနောက်ဆုံးဘေးဖက်ဝင်ခြင်းကလည်းစစ်မှုထမ်းဟောင်းပြူစောထီးတွေပြစ်ဒတ်သွားတယ်ဆိုတာအတည်ပြုပါရတယ်။ဒီဘက်ကလည်းပြူစောထီးတွေတတ်တယ်ဆိုတာအတည်ပြုနိုင်တယ်ဟုမိတ်ဆွေနှိဆက်သူတို့ကပြောပါရတယ်။စစ်မှုထမ်းဟောင်းနဲ့ပြူစောထီးများကလာရောက်တက်ဖြတ်ချိန်တွင်ကျောင်းဆရာ PDF မိသားစုဝင်များဟုတ်မဟုတ်မေးမြန်းအတည်ပြုပြီးမှတပ်ဖြတ်သွားခဲ့ခြင်းဖြစ်ကြောင်းသိရှိရသည့်အကြမ်းဖက်စစ်ကောင်စီထောက်ခံသောစစ်လော်ဘီများကယမန်နေ့ညပိုင်းပြစ်ခတ်တပ်ဖြတ်မှုလုပ်ဆောင်ပြီးနောက်ဗီဒီယိုကတပ်ဖြတ်သည်ဟုဆိုကသတင်းမှမျှဝါဒဖြန့်မှုများချက်ချင်းလုပ်ဆောင်ခဲ့ကြပြီးနောက်ယနေ့တွင် PDF မိသားစုဝင်များဖြစ်ကြောင်းရန်ကုန်ခေတ္တကအတည်ပြုထုတ်ဖော်နိုင်ခြင်းဖြစ်သည်အခုဆက်လက်ပြီးအရာတော်မြို့နယ်တွင်3ရက်တာတိုက်ပွဲတွင်စစ်ကောင်စီဘက်မှ19ဦးအထိသေဆုံးပြီး VDF 2ဦးချဆုံးယနေ့စစ်တပ်ကရဟယင်များဖြင့်ပြစ်ခတ်တိုက်ခိုက်ပြန်ဆိုတဲ့သတင်းကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။စကိုင်းတိုင်းအရာတော်မြို့နယ်တွင်3ရက်တာတိုက်ပွဲတွင်စစ်ကောင်စီဘက်မှ19ဦးအထိသေဆုံးမှုရှိနေပြီးယနေ့စစ်တပ်ကရဟယင်များဖြင့်ပြစ်ခတ်တိုက်ခိုက်နေကြောင်းဒေသခံကောက်ွယ်ရေးတပ်များကရန်ကုန်ခေတ္တသတင်းဌာနထံသို့ပြောဆိုသည့်စစ်ကောင်စီတပ်များကအင်အား85ဦးဖြင့်အရာတော်မြို့နယ်ကြောက်ပြုတ်ကျေးရွာကိုစစ်ကြောင်းထိုးပြီးနမတင်အရှိရွာနဲ့အနောက်ရွာကိုမီးရှို့လာသည်ဖြင့်ပြည်သူကာကွယ်ရေးတပ်များနဲ့တိုက်ပွဲဆက်တင်ဖြစ်ပွားခြင်းဖြစ်ကြောင်းဖေဖော်ဝါရီလ22ရက်နေ့မှစတင်၍အရာတော်မြို့နယ်နမတင်ကျေးရွာတွင် PDF ထပ်ပေါင်းစုများနဲ့စစ်ကောင်စီတပ်အကြတိုက်ပွဲမှာယနေ့အချိန်အထိဆက်လက်ဖြစ်ပွားနေကြောင်းစစ်တပ်ဘက်မှ3ရက်တာတိုက်ပွဲအတွင်း19ဦးသေဆုံးပြီးယနေ့တွင်ရဟယင်များဖြင့်ပြစ်ခတ်တိုက်ခိုက်နေကြောင်းသိရှိရသည်ဒီမနေ့10နာရီမှလည်းတိုက်ပွဲတွေဖြစ်နေတဲ့ဖေဖော်ဝါရီလ21ရက်နေ့ကနေစဖြစ်တာတိုက်ပွဲစဖြစ်တာကနမတင်ကြီးရွာကနေစဖြစ်တာဒီနေ့ဆို3ရက်ရှိပြီးပထမကနမတင်အရှိရွာတစ်ကြိမ်နောက်တိုက်ပွဲကမနေ့ကတစ်ကြိမ်ဖြစ်တယ်ဒီနေ့ထပ်ဖြစ်နေတဲ့တိုက်ပွဲ3ခုလုံးမှာစစ်ကောင်စီဘက်တော်သား19ဦးလောက်တည်နေပြီကျွန်တော်တို့ဘက်ကလည်း2ဦးကြဆုံနဲ့2ဦးတန်ရာရရှိသွားတယ်။မစိုးရိမ်ရပါဘူးဟုအရာတော်မြို့နယ်တော်လှန်ရေးအဖွဲ့တစ်ခုဤခေါင်းဆောင်ဘူရရှင်ကပြောသည်။ယနေ့ဖေဖော်ဝါရီလ23ရက်နေ့တွင်လည်းမင်းရွာမလဲသာကုန်းတော်ကြီးရွာများတဝိုက်တွင်တိုက်ပွဲဖြစ်ပွားခဲ့ပြီးစစ်ကောင်စီတပ်များကတိုက်ခိုက်ရေးရဟယင်များဖြင့်မိုးလဲ2နာရီတွင်ပြစ်ခတ်တိုက်ခိုက်ခဲ့ကြောင်းတဲယူပို့ဆောင်ရေးရဟယင်များကလည်းစစ်ကူအင်အားများထပ်မံချထားပေးသွားကြောင်းဒေသခံပြည်သူများကပြောဆိုကြသည်ဆက်လက်ပြီးမူဆယ်မြို့တွင်
เอาไว้ก็ลุยมุพยาลุยขยันตัวก็เปลี่ยนเล็บเจ็บแค่สุดเดือนก็ได้สบายไหมยันนี่เนี่ยชาวนาอีกคนหนึ่งแชมป์พี่เนี่ยมีเอาไปมุเซมยูเรนก็ได้สิลุยขยันเจ้าตีอะไรซีซีทีวีมาแจ้งเอายาลุยตัวมีอะไรเอเชียเรนยาทาร์ดีก็ได้สิเชนัยก็ได้สิเพียงจุดเด่นสองสายนี่ก็ไปเชื่อหูยูสายาตัวก็ก้าวหน้ามาทั่วลายก็ได้ก็เพิ่มไปก้าวหน้ายาวเชิงก้าวลุยมาเนี่ยตัวเกดีก้าวลุยขยันตัวดีแล้วก็อี เราไปบางวิคาจาเรก็พิสูจน์ได้นะกูทอยู่ไปการเลือกตัวงานกูไล่เพียงแค่ตีกูในวิดีโอมาแจ้งอยากเตรียมยาดีเลือกตัวงานเลยมากก็ไปเชิงก็พิสูจน์ได้เพียงไล่เพียงยาเรนที่มันตัวตัวอุ้ยแต่อันนี้ยังสวยงามกว่าชีดีหูที่ตาเรนเตรียมยาดีอุกาสุดีอากูสั่งเลยไปเส้นกูหน่วยยงเยสขังกูตรงเพียงบางเจ้าได้ขันมือเยตัวอุติสงสวยเตรียมกูเดินสบายบ้างไหมแม่นาฬิกาเส้นกูมีอยู่ในหน่วยยงเจียวเชี่ยหน่วยยงเยสขังกูตรงเพียงบางตีนนะเจนเจช่าได้ขันกี่ยาเ
ยังสักแค่เศร้าองอันเดินตุจ่ายเอาเปล่าเกวีย์ยังสักแค่อันเดินสียังมีมาเบี้ยบ้าวันเจียมากุตันเนี่ยเพียงยันเต็มเพียงแค่เจ้าทำแม่บีดูดีอาเจียมบงเจียได้แค่แกยายังสักแค่อันเดินสียังมีมาเบี้ยบ้าวันเจียอาตันเนี่ยเพียงอันเช่นนั้นเสียงเพียงแค่ได้แค่แกจังตียาดียังสักแค่มีมากุ้ยเสียงกลับไปสีเดอเศร้าองอันเดินตุมูรีเปล่าเปลี่ยนแลนทรัคกูเน่แต่ยังยังได้กล่าวเรื่องว่าคนนั้นไม่เจ้าจีเสียงกูปล่อยไปเลยยังรีตีเรศุระยี่เป็นเศร้าจีเยาว์ร
ยังเลยขยันปากกาปาสิ่งกูมีเนี่ยปากกาปาเอลีเปียนลาสกายฮีโร่เมเดียเอลทีเอฟตอนนี้เอาสูเนี่ยพี่ก็วารีอาโฟสโดมาปูบังได้ขายแก่เจมเชฟบีบงที่ชาวโลกเจ้าชาได้ขายแก่เจมเชฟจังที่ยาดีก็สั่งเลยไปยังขายเนี่ยตลาดอันเดือนเซนซีโนที่ดีตาดามยันตลาดไปแต่เอโก้เจ้าชาวต่างชาติเซตลาดสุดเลยที่กูจะสั่งไปบ้างไหม ราคาหน้าทวีสิ่งสัญญาอุปบัติสันเดิมปุ่มมุ่งยาลาต่อจากราคาหน่วยยาคุระเดินเส้นสีนุ่มยามายาเข็นได้ดีตาตามยันแต่ลานในจังตียาดียาเข็งอ่ะพอสัมมุ่ยสบายเดินแต่ยาโก้ต้องได้เว้นเจเน่เส้นเชื่อมิวส์ซาสบายเดินแต่ยาโก้แต่ติงเชื่อต่างกันในแต่ติงกูต้องเว้นเจน่าชีวีพอสัมมุ่ยเส้นแต่เอโก้งาต้องงาเราเจเน่เส้นเชื่อแต่เอโก้ต้องต่างกันจะต่างสีจังตียาดี ที่ละด้วยมาเป็นทหารทูตตัวนั้นว่าสภาเรื่องนี้นายยังไม่ดูมีชีจับบุตรท้าเจ้าจันนรุสภาเรื่องนี้เช่นที่ที่สิบปีปีชาวเวียดนามเลยอันนี้ลูกสิบปีปีวัยรุ่นสามวัยทุกอย่างในข้ามาเลเซียตัวนั้นบอกอากุศลจันนรุอธิการปุระกับผู้ที่รับเป็นเนี่ยที่มาเป็นกูโบลิชีเนี่ยคู่รอสภาเรื่องนี้เวียดนามเลยที่มาเป็นกูอพูดเรื่องที่ทายาวาเรหูเจ้าจอมยูชีรักขันเชื่อสาวเซนเซมาเวเน จะอุกอาอยาวรีได้ก็เปล่าดีและชีวิตพอสมมุติสภาพเดินแต่ยาโก้เช่นเดียวกันพอสมมุติสันได้ก็เช่าต่างจากอธิเสียงเงียบจะตัวจังตียาดีราคาหน่วยปีกันที่นั่งนั่งสนับคนเนี่ยมวยยาดีอัดเรื่องอ่ะยาดีอุจุพาวเปลี่ยนเจมองได้ได้แค่เจมีอ๋อสาเสนอเงียบแต่เจเน่ได้เวจังสภาพเงียบได้ไหนแม้เพียงสีตัวเจนดูเจ้าสภาพถนอมมายังแค่เนี่ยมีอาเทิดที่ตาตาย้อนในตัวเจ้าในตามมีอาการเปล่าดีเห็นจังสภาพเงียบโก้ยังแค่เนี่ยมีอาการตัวพอว่าเชื่อว่าอยู่ลุ
ยาดีอคุณเซนซีรีกาตะฮงทูตันนี่จันนารุมาดินเนสภาทรวงกาเลลงมามะกังบูมีอ้อสามะตองนายนาตะมิวไตกวยจางมะยัยเต็งนายไลดากาตะมิวยาดีอุดุมะแมนาตะมิวเนอะเยชงนาปิยอยาลาเลสภาโก ยังไล่ตรงกันเลยเต็นเตียกูต้องเต็มยาเลยเดอะอคุณทวดเฉยเลยจะช้าหนีอะไรกูปูไล่ดอกราคาไม่เสียแต่ตัวเราพออคุณจะนอรุปยังไว้สาวเราสั่นแต่เอกู
ชุดตอนเราไปวิวสารในยาวีน้องสาววิวสารในมามลาดาวมาที่เราบุหูมีพี่มีอยู่ในมาเลดมาจะอุบะเบียวที่ยกคู่แก่ตัวแสนสีนุ่มยิ่งแต่ลาเจมาพี่มาแต่ตัวเตรียมปูมุมยาจางพี่ตีอัดด้วยแสนสีเฉยในกูเทิงชกนายยันตั้งสายอาสุยาดาวิชิตุยานเองคงได้จีมาอันนี้เพียงอธิการเช่นเชิงลูกสาวเตียนดีหูราคาหมาสีวายลงเงินเช่นจะอุบะเบียวที่นั่นคือแสนสีนุ่งอ่ะเชื่อกันลูกด้านซ้ายอัดด้วยเอ็มเดน อาเคอาเคพิเศษเลยราคาหมาดีเนี่ยสบายทนงานเลยเนี่ยเป็นกองได้จีด้วยกันเลยพี่มาประกาศสีกวดด้วยกูอารมณ์เย็นเนี่ยเต็มปุ่นในชาลาชีเลยเป็นกระดิษฐ์ประกูเลยแต่ยามโมยผู้ราวิเลยเนี่ยชีนี่เราดูยาเลยที่ลูกเชื่อเรื่องด้วยกูมาเทิงเชิญนายเย็นแสนสีด้วยกันที่จะปวดจะลาบูเวชีเลยที่เชื่อเนี่ยก็อาสุยาที่ยากูเลยอากูรู้ยาเลยอันนี้ทำมาหกดอกกองได้จีด้วยกูแต่สัญญาแล้วนะก็เพื่อสีด้วยกันที่ชาคอยอยู่เปรียบเมื่อส่วนน้องแสนสีกูเท
สนใจกว่าจะสิ่งใดไปแก้ได้ในท้องนั้นนักคนก็เช่นนี้มีอยู่ด้วยจ้าและอีกอาชีพหนึ่งกว่าจะถ้าทุนยาสายเปลี่ยนนั่งยืนดีหูเราคันที่เราสายตาลุ่นเลยแต่มาตั้งมาก็อีสิ่งใดอย่างที่ยาดีอย่ามาในงานมาบีบาดูเส้นเดียบปูมุมยาเสตัยชินิดีอัดด้วยคงในจิมยาดีนั่งงานอัดด้วยสิสภาพยาโกสภาพปัจจัยในท้องนั้นนักคนเลยเอาตัวบาลามาสาดเองเลยเราอีเนี่ยวายุเลยสิ่งที่ถูกตัววายุเจนจ้า สภาพเสียงเมียนตะกาเสียงยา